คอปเตอร์ออกมายอมรับแล้ว สิ่งที่ขี้ฮ้ายผ่านมาขอถือเป็นบทเรียน หลู่ตนข้อยแน่ ขอให้พื้นที่ข้อยมีบ่อนทำมาหากินแด่ กราบทักทายสบายดี เอฟซีทุกๆคน เอฟซีทุกๆท่าน มาพบมาพ้อกับข้อยเจบ่าวลาวอีกแล้วกับคลิปนี้ ยกย้ายซ้ายสวยจากศิลปินผู้หญิง กลับเข้ามาสู่ศิลปินผู้ชาย ซึ่งอีกเป็นผู้หนึ่งที่เข้ามาอยู่ฮ่มโพธิ์ฮ่มไทรของนกพงศกรเนาะ ชื่อว่าน้องคอปเตอร์ ทักทายกันในช่วงสายๆ เยืองๆ เข้าช่วงแลงๆ ท่านผู้ชม มื้อเช้านี้คือฝนจะตก แต่ปัจจุบันนี้มิดเงียบไปแล้ว ฟ้าแดดแจ้งจ่างป่าง ท่านผู้ชม มีเรื่องราวหลายเรื่องราว ท่านผู้ชม ที่มันเข้ามาในวิถีชีวิตของคนเป็นหมอลำเนาะ บางคนก็มีประวัติอันดี บางคนก็มีประวัติอันบ่ดี และพยายามปรับปรุงแก้ไขตนเองมาตลอด แม้กระทั่งน้องคอปเตอร์ ปัจจุบันนี้เจอประเด็นดรามงดราม่าว่าเป็นเด็กที่สอนยากสอนซา เด็กที่บ่ฟังคอกฟังความ วงใดเอาไปอยู่ก็คือสร้างความฉิบหายวายวอดให้กับวงนั้นว่าซั่น และช่วงนี้ก็เป็นประเด็นฮ้อนแฮงเนาะ ทั้งลุงใหญ่ก็ออกมาแก้ข่าว ทั้งบอสนุก็ออกมาไลฟ์สดจะแจ้งแจงไปให้บรรดาเอฟซีแฟนคลับผู้ที่ยังบ่อยากรับเอาน้องคอปเตอร์เข้ามาอยู่วงอลังการโชว์ หรือเข้ามาอยู่ใต้อาณาขาฮ่มโพธิ์ฮ่มไทรของวงเสียงวิหค นกพงศกร ซึ่งข้อยผู้หนึ่งในฐานะผู้ที่กระทำข่าว เห็นเรื่องราวข่าวสารเหล่านี้ คือข้อยก็เว้ามาเป็นประจำ ตั้งแต่น้องคอปเตอร์ก้าวเข้ามาอยู่วงเสียงวิหค ก็คือบ่มีอิหยังที่มันเลวร้ายนะ ถ้าเอาไปเปรียบเทียบใส่กับปีที่ผ่านมา ที่น้องคอปเตอร์อยู่อดีตวงเก่าทั้งสองวงนั้น มันแตกต่างกันปานฟ้ากับดิน ทั้งพ่อฮักแม่ฮักก็อยู่กับร่องอยู่กับรอย ทั้งผู้ปกครองก็บ่ได้มาจู้จี้จุกจิก คือตอนอยู่ที่วงเก่า เพราะฉะนั้นแล้วเป็นหยังเอฟซีแฟนคลับบางคนบางท่าน ยังบ่เชื่อใจว่าน้องคอปเตอร์จะมีความเปลี่ยนแปลง จะมีการปรับปรุงแก้ไขตนเอง เพื่อให้อยู่กับวงใหม่ อยู่หม่องที่ทำมาหากินใหม่ โดยที่บ่สร้างปัญหาให้ผู้ใด ก็ยังมีคนที่บ่เชื่ออยู่ มันจึงก่อให้เกิดประเด็นดราม่า มีการไปคอมเมนต์อยู่ในเพจส่วนตัว หรืออยู่ในบ้านฮักของน้องคอปเตอร์ต่างๆ นานา มันจนเฮ็ดให้ทีมงานผู้บริหารเสียงวิหคออกมาตอบคำถามต่างๆ นานาหลายคน โดยเฉพาะคือลุงใหญ่ ต่างก็เข้าข้างและพร้อมที่จะให้โอกาสน้องคอปเตอร์ และผู้ต่อมาก็คือทั้งบอสนุ เพิ่นก็ออกมาแก้ข่าว เพิ่นก็ออกมาว่า สำหรับตัวเพิ่นแล้ว เท่าที่ได้อยู่ใกล้ชิดติดแพทย์กับน้องคอปเตอร์ มันก็บ่มีอิหยังที่น่าจะเป็นห่วง แล้วน้องคอปเตอร์ก็บ่ได้สร้างปัญหาอิหยังต่างๆ ว่าซั่นเด้ เพิ่นก็บอกว่าน้องคอปเตอร์กับน้องกังฟู น้องอาอาย ก็เป็นเด็กกระปกกระเปก มีฟังความแหน่ มีบ่ฟังความแหน่ อันใดที่บ่ฟังความเขาก็เว้า เขาก็ด่า เขาก็บอก เขาก็สอน ตัวใดฟังความเขาก็ย้องยอสรรเสริญ อันนี้คือบรรดาทีมงานผู้บริหาร เขาออกมาตอบคำถามบรรดาเอฟซีแฟนคลับผู้ที่ยังมีอคติต่อน้องคอปเตอร์ ท่านผู้ชมเนาะ แล้วตัวน้องคอปเตอร์ก็ยังออกมาด้วยตัวเอง ท่านผู้ชม เมื่อ 2 วันที่แล้วข้อยหากะเห็น ทนบ่ไหวจนได้ออกมาขอโอกาส เพิ่นขอโอกาสว่าจั่งใด เดี๋ยวข้อยจะไปอ่านสู่ฟังเด้อ เพิ่นบอกว่า ผมกะเด็กน้อยผู้หนึ่งที่ขอแค่พื้นที่ทำมาหากิน หลู่โตนข้อยแหน่ครับ ว่าซั่นเด้ ส่วนที่ขี้ร้ายที่ผ่านมาก็ถือว่าเป็นบทเรียน บ่ให้ผมเรียนรู้แหน่ติครับ บ่ให้ผมต้องปรับตัวและพัฒนาแหน่ติ คือสิเหยียบเด็กน้อย 14 ปีให้จมดินเลยติครับ ความลึกๆ ในใจของน้องคอปเตอร์นั่นก็คือ ลาวยอมรับในสิ่งที่ผิดพลาด ลาวยอมรับในสิ่งที่มันเกิดดราม่าขึ้นสองวงที่ผ่านมา ตามที่ลาวเขียนได้ ลาวยอมรับได้ ลาวยอมรับในสิ่งที่เลวร้ายที่ผ่านมา ลาวก็บ่ได้เว้าเข้าข้างตนเอง ลาวก็บ่ได้เว้าเข้าข้างครอบครัวและเอฟซีบ้านฮัก ลาวก็บ่ได้ว่า โอ้ ข้อยบ่ผิดใด เอฟซีบ้านฮัก ข้อยบ่ผิดใด ต ต่างฝ่ายเฮ็ดถูกต้องแล้วใด เป็นวงนั่นผิด วงนี้ผิด คอปเตอร์บ่เว้า คอปเตอร์บ่พร้อมเอาตนเอง บ่พร้อมเอาคนตนเอง พร้อมยอมรับว่าที่ผ่านมามันเกิด มันเป็นสิ่งที่เลวร้าย ก็สิเกิดนำตัวของเจ้าของนั่นแหละ แต่เพิ่นบอกว่าน่ะ ก็ขอให้โอกาสข้อยแหน่ ขอให้โอกาสคนที่ชื่อคอปเตอร์แหน่ อายุเพียงแต่ 14 ปี ยังต้องล้มลุกคลุกคลาน ยังต้องศึกษา เรียนรู้อิหยังหลายๆ อย่าง ในเมื่อน้องคอปเตอร์ออกมายอมรับแบบนี้แล้ว สังคมไทยเป็นสังคมที่น่าอยู่ เป็นสังคมที่ชอบให้โอกาส มักให้โอกาสคน บ่ว่าคนจะเฮ็ดสิ่งเลวร้ายต่อสังคมขนาดใด เขาก็ยังให้โอกาส แล้วภาษาอิหยังน้องอาย บ่ได้ติดโทษจำคอกจำคุก บ่ได้ติดคดีอิหยัง เพียงแต่ในช่วงขณะหนึ่งน้องจะหัวดื้อหัวแข็งหน่อยหนึ่ง แล้วมันก็บ่ได้สร้างความเสียหายเฮ็ดอิหยังให้สังคมมากมาย เพียงแต่สังคมกลุ่มเล็กๆ อยู่ในกลุ่มของหมอลำซื่อๆ เพราะฉะนั้นมันบ่ได้ผิดกฎหมายอิหยัง แล้วเป็นหยัง FC แฟนคลับของเสียงวิหกบางคนบางท่าน สิบ่ยอมเปิดใจจักเล็กจักน้อยแหน่บ่ ฮับเอาตัวน้องคอปเตอร์มา บางคนก็ว่า โอ้ย อย่าสู่ไปเชื่อมัน คนมันเป็นแนวใด มันก็เป็นแนวนั้นหั้นแหละ พวกเจ้าอย่าสู่ไปเดาเรื่องอนาคต อนาคตมันจะเกิดหยังขึ้นบ่ฮู้จัก บางทีสองวงที่อยู่ไป เกิดเป็นเรื่องสะเปะสะปะ บ่ดีบ่งาม บางทีมาอยู่วงนี้แล้วมันดีมันงามก็มี พวกเจ้าต้องเปิดโอกาสให้เวลาเขาก่อน ถ้าเขาเฮ็ดบ่ได้ อยู่ไป 2-3 เดือน อยู่ไป 4-5 เดือน ครึ่งปี ยังเป็นคือเก่า พวกเจ้าจึงออกมาเว้าเต็มที่ ก็หวังว่าบรรดา FC แฟนคลับและหัวหน้าวงเขาคงจะบ่ห้ามพวกเจ้าดอก ฮอดมื้อนั้นมา ถ้าน้องคอปเตอร์สร้างปัญหาใหม่ บ่แม่นแต่เฉพาะซุมเจ้า FC แฟนคลับจะออกมาเว้า ทีมงานผู้บริหารวงเขาก็น่าจะออกมาเว้า ออกมาเคลื่อนไหวคือกัน ถ้าน้องคอปเตอร์ยังหัวดื้อ ยังสร้างปัญหาคือเก่า แต่ข้อยเชื่อว่าน้องคอปเตอร์น่าจะเปลี่ยนได้ เพราะบรรดา FC แฟนคลับก็ปรับเปลี่ยนแนวคิด ทุกคนปรับเปลี่ยนแนวคิดตั้งแต่มาอยู่นี่เกือบเข้า 2-3 เดือนแล้ว บ่เห็นมีปัญหาอิหยัง ล้วนแล้วแต่ข้อยเบิ่งภาพรวมแล้ว มันกลายเป็นดีด้วยซ้ำไป บ่ว่าจะเอามาเข้ากับกลุ่มน้องอาย เข้ากับกลุ่มน้องกังฟู สามคนนี้มาอยู่นำกัน มันเกิดความบันเทิง เกิดกลายเป็นสีสันอันใหม่ในวงการ โดยเฉพาะคือในวงเสียงวิหกด้วยซ้ำไป ท่านผู้ชมเนาะ คลิปนี้ก็เอามาฝากมาต้อนกันเพียงส่ำนี้ บรรดาทีมงานผู้บริหารก็ออกมาเคลื่อนไหว บรรดาตัวน้องคอปเตอร์ก็ออกมาขอโอกาส ก็สุดแล้วแต่บรรดา FC แฟนคลับของเสียงวิหก จะให้โอกาสหรือบ่ให้โอกาสก็สุดแล้วแต่ ข้อยก็มีหน้าที่แต่มานำเสนอตามที่ตัวศิลปินเพิ่นออกมาขอโอกาส เพิ่นออกมาเคลื่อนไหวแนวใด ข้อยก็อ่านแนวนั้น คลิปนี้ก็ฝากฝังไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ใผมีคำตำหนิติชม คำคิดคำเห็นก็ส่งมาใต้คอมเมนต์ได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี บ๊ายบาย